मंत्री एराबल्ली दयाकर राव ने इस बात पर नाराजगी जताई कि केंद्र रोजगार गारंटी राशि जारी करने के साथ पक्षपातपूर्ण रवैया अपना रही है। हैदराबाद में राष्ट्रीय रोजगार गारंटी योजना की राज्य परिषद की बैठक को संबोधित करते हुए एराबल्ली ने केंद्र पर निशाना साधा। एराबल्ली ने मांग की है कि केंद्र कार्य दिवसों की संख्या कम करे, रोजगार गारंटी योजना को कृषि से जोड़ने को कहा। उन्होंने कहा कि रोजगार गारंटी योजना के प्रावधान के मामले में तेलंगाना देश में शीर्ष पर है। एराबल्ली के साथ मंत्री सबिता इंदिरा रेड्डी, मल्ला रेड्डी और सत्यवती राठौड़ भी इस अवसर पर उपस्थित थे। పనిదారు ఫోటోస్ అన్ని పంపించినా కావాలని ఇబ్బంది పెట్టి పేమెంట్ ఆపుతున్నారు. సెంట్రల్ గవర్నమెంట్ దగ్గర కూడా పెండింగ్ బిల్స్ ఉన్నాయి. దాదాపు 97 కోట్లు 35 లక్షలు లేబర్ పేమెంటే పెండింగ్ ఉన్నది. మొన్న బండి సంజయ్ గారు ఉపాధి హామీ పథకం దగ్గర పోయాడు. మరి అవగాహన ఉండి పోయిందా, అవగాహన లేకుండా పోయిందా? మీకు పేమెంట్ పట్టదా అని అంటున్నాం సార్. మాకు 3 నెలల నుంచి పేమెంట్ పడలేదని అన్నారు. అది రాష్ట్ర ప్రభుత్వమే పేమెంట్ ఇస్తలేదని తప్పుడు మాట మాట్లాడారు. లేబర్ సెంట్రల్ గవర్నమెంట్ డైరెక్ట్ పేమెంట్ చేసేందుకు వాళ్ళే నిర్ణయించుకున్నది, వాళ్ళే చేస్తున్నారు. మరి అవగాహన లేకుండా మాట్లాడే అదంతా సెంట్రల్ గవర్నమెంట్ తిట్టినట్టు. ఇంకోటి 15వ ఆర్థిక సంఘం 1830 కోట్లు 1380 కోట్లు తగ్గించారు. అంటే మనం ఇంత కష్టపడి ఆదర్శ గ్రామాలు 19 అవార్డు గ్రామాలు తీసుకొచ్చి దేశంలో ఇప్పటినే నెంబర్ 1గా అవార్డు తీసుకున్న తర్వాత ఆర్థిక సంఘం ఇలా సర్పంచులందరినీ రిక్వెస్ట్ చేస్తుంది. మీరు ధర్నాలు చేస్తున్నారు, కొన్ని దిక్కులా తెలిసొద్దరు చేస్తున్నారు. మాకు డబ్బులు రాలేదు కానీ రాష్ట్ర ప్రభుత్వం తప్పు కాదు, కేంద్ర ప్రభుత్వం నుంచే. మన ఆర్థిక సంఘం 1830 కోట్లు తగ్గించింది. भोनगिरि के सांसद कोमटी रेड्डी वेंकट रेड्डी का जन्मदिन समारोह कार्यकर्ताओं और प्रशंसकों द्वारा मनाया गया। वेंकट रेड्डी ने केक काटा। इस मौके पर सांसद कोमटी रेड्डी ने कुछ हॉट कमेंट किया। सांसद कोमटी रेड्डी वेंकट रेड्डी ने प्रशंसकों से कहा कि वहां सीएम नहीं बनना चाहते हैं और उन्हें विधायक पद पर्याप्त है। उन्होंने कहा कि वह आने वाले चुनाव में नलगोंडा से चुनाव लड़ेंगे। उन्होंने कहा, मैं 30 साल से राजनीति में हूं और मैंने कुछ भी गलत नहीं किया। వేరే పార్టీ వాళ్ళని ఇబ్బంది పెట్టలేదు, మన పార్టీ కాదని చెప్పి పోలీస్ కేసులు పెట్టలేదు, వాళ్ళ భూములు గుంజుకోలేదు. ఎవరింటికి వచ్చినా ఏ ఆపద ఉన్నా, చదువుకోవాలన్నా, ఏ ఆసరాకు వచ్చినా, ఏ పార్టీ ఏ కులం అని అడగకుండా సాయం చేసుకుంటూ 20 ఏళ్ళు సేవ చేసిన మీ అందరికీ మళ్ళీ చెప్తున్నా, తప్పకుండా వచ్చే ఎన్నికల్లో నల్గొండ అసెంబ్లీ స్థానం కెళ్ళి मंत्री केटिया ने कहा कि कोरोना ने लाइफ साइंस और चिकित्सा का महत्व बढ़ा दिया है। मंत्री ने कहा, हैदराबाद लाइफ साइंस की राजधानी है। तेलंगाना में लाइफ साइंस के विकास पर आयोजित सम्मेलन में मंत्री केटीआर ने बात की। तेलंगाना सरकार चिकित्सा क्षेत्र में सुधार के लिए कदम उठा रही है। उन्होंने कहा कि वैश्विक प्रतिस्पर्धा का सामना करने के लिए क्रांतिकारी सुधारों की जरूरत है। मंत्री केटीआर ने कहा कि हैदराबाद लाइफ साइंस में अपनी ताकत बढ़ाएगा। संगारेड्डी जिले के पटनचेरु निर्वाचन क्षेत्र के रुद्रम्मा राव गांव में ग्राम देवी बोदराई और उद्रम्मा की मूर्ति के समर्पण उत्सव का आयोजन भक्तों द्वारा भव्य तरीके से किया गया। कार्यक्रम में बड़ी संख्या में श्रद्धालुओं ने भाग लिया और विशेष पूजा अर्चना की। ग्राम सरपंच सुधीर रेड्डी का संरक्षण में ग्राम देवी बोदराय उद्रम्मा जात्रा महोत्सव रुद्र राम ग्राम में मनाया गया।
तोगुला की अध्यक्षता श्री माधवानंद सरस्वती स्वामी, श्री दत्तगिरी महाराज बद्रीपुर स्वामी और रुस्तम पेटा श्री वेंकट स्वामी महाराज ने की है। इसके अलावा मंत्र प्रतिष्ठा पूर्ण आहुति कार्यक्रम में विधायक गुड़े महिपाल रेड्डी व गांव के बुजुर्गों ने भाग लिया। पुजारियों ने कहा कि देवी की कृपा से तेलंगाना के ग्रामीणों और वासियों का कल्याण हो। ఈ రోజున రుద్రారం గ్రామం నందు గ్రామదేవత ప్రతిష్టాపన మరియు రుద్రాయ్ ప్రతిష్టాపన కార్యక్రమం నిర్వహించడం జరిగింది. అదే రీతిగా ఇంతవరకు యజ్ఞాన్ని నిర్వహించడం జరిగింది. మన సనాతన ధర్మంలో మన హైందవ సంప్రదాయంలో ప్రతి గ్రామంలోనూ ఒక గ్రామదేవత అనేటటువంటి ఉంటుంది. ప్రతి పంటకు పంచభూతాలు ఏవైతే ఉన్నాయో పంచభూతాల్లో ఒక్కొక్క భూతానికి ఒక్కొక్క దైవంగా మనం భావిస్తాం. ఒక భూమాతను భూమాతగా అంటాం, జలాన్ని అగ్ని అగ్నిదేవుడిగా పిలుస్తాం, వాయువును వాయుదేవుడిగా పిలుస్తాం. అదే రీతిగా వరుణుని వర్షాన్ని వర్షదేవునిగా పిలుస్తాం, మన వరుణదేవునిగా పిలుస్తున్నాము. అంటే మన సనాతన ధర్మం ఎలాంటిదంటే ప్రతి ఒక్కటిలో కూడాను, ప్రతి ఒక్కరిలో ప్రతి ఒక్కటిలో కూడాను భగవంతుడు ఇంద్రీకృతమై ఉన్నాడు, భగవంతుని యొక్క శక్తి ఉన్నదనేటటువంటిది మన యొక్క విశ్వాసం, మన నమ్మకం. దేవతలైనటువంటి రుద్రాయి బురడమ్మ మరియు భూలక్ష్మమ్మ కాలభైరవ సంతానావరణ విగ్రహాన్ని ఈరోజు స్థాపించడం జరిగింది. ఈ కార్యక్రమానికి మన మాధవానంద సరస్వతి స్వామీజీ గారు, అదేవిధంగా బర్దిపూర్ అప్పగారు, అదేవిధంగా మన రుస్తంపేట్ మహారాజు గారు రావడం జరిగింది. వారి యొక్క పాదం మన గ్రామాన ఈరోజు మోగినందుకు కూడా మనం ఎంతో సంతోషించాలి. కావున ఎన్నో రోజుల నుంచి అనుకున్నటువంటి కార్యక్రమము ప్రజలందరి సహకారంతో మాతోటి ఉప సర్పంచ్, ఎంపీటీసీలు మరియు వార్డు సభ్యులు, అదేవిధంగా మాజీ సర్పంచులు, మాజీ ఎంపీపీలు, మాజీ ఎంపీటీసీలు అందరూ, గ్రామ పెద్దలు, గ్రామ ప్రజలు, యువజన సంఘాలు అందరూ, ప్రతి ఒక్కరూ ఈ యొక్క కార్యక్రమాన్ని పాల్గొని దిగ్విజయం చేస్తున్నందుకు కూడా, అదేవిధంగా మన స్థానిక ఎమ్మెల్యే గారు మరియు మండల ప్రెసిడెంట్ జడ్పీఎస్ గారు, మిగతా ప్రజాప్రతినిధులు కూడా అందరూ రావడం జరిగింది. వారికి కూడా ప్రత్యేకంగా ధన్యవాదాలు తెలియజేస్తూ ఇప్పుడు అన్నదాన కార్యక్రమం ప్రారంభమైంది. కావున ప్రతి ఒక్కరు భోజనం చేసి అందరూ వెళ్ళాలని చెప్పి కోరుతూ ఈ కార్యక్రమం సహకరించినటువంటి అందరికీ పేరు పేరున కూడా ధన్యవాదాలు తెలియజేస్తున్నారు. సిద్దిపేట జిల్లా కాంగ్రెస్ ప్రవక్త పోతిరెడ్డి రాజశేఖర్ రెడ్డి నే టిఆర్ఎస్ నేత రసమాయ్ బాలకిషన్ కి జమకర్ ఆలోచన కీ. ఉన్నోనే కహా కి లోగోం కి భలాయి కే లియే కామ్ కర్ రహే ఉన్ పర్ అనియమితతాఓం కా ఆరోప్ లగాకర్ ఉన్ పర్ ముకద్మా చలాయా గయా హై. ఉన్నోనే కహా కి బాలకిషన్ చాహే ఉన్కే ఖిలాఫ్ కితనే భీ మామలే దర్జ్ క్యూ నా కరాయే, వే అప్నే కర్తవ్య కే ప్రతి అడింగ హై. గత 3 సంవత్సరాలుగా మానకొండు నియోజకవర్గంలోని పలు ప్రజా సమస్యలపై పోరాటాలు చేస్తూ అవినీతి అక్రమాలను ప్రశ్నిస్తూ గత ఎన్నికల్లో ప్రశ్నిస్తూ ఉంటే తట్టుకోలేక స్థానిక ఎమ్మెల్యే రసమయ్య బాలకిషన్ పెట్టిన అక్రమ కేసు విచారణలో భాగంగా ఈ రోజు హుస్నాబాద్ కోర్టులో హాజరు కావడం జరిగింది. రసమయ్య బాలకిషన్ గారు, మీరు ఎన్ని అట్రాసిటీ కేసులు పెట్టినా, ఎన్ని అక్రమ కేసులు పెట్టినా మీ కేసులకు అదిరేది లేదు, బెదిరి లేదు, మీ గూండాల బెదిరింపులకు జడిచేది లేదు. రాబో రోజుల్లో ఒక మానకొండ నియోజకవర్గంలోనే కాదు తెలంగాణ వ్యాప్తంగా మీ అధికార పార్టీ చేస్తున్న అవినీతి అక్రమాలను తరిమి కొడతామని చెప్పుతూ హెచ్చరిస్తూ మీ పోతిరెడ్డి రాజశేఖర్ రెడ్డి అధికార ప్రతినిధి సిద్దిపేట జిల్లా కాంగ్రెస్. తెలంగాణ రెడ్డి మహిళా సంఘ్ కి సంస్థాపక అధ్యక్ష నుకుల పద్మారెడ్డి నే కహా కి రెడ్డి సముదాయ ఏక్ జుట్ హోనా చాహియే. नुकाला पद्मा रेड्डी ने रेड्डी जेएसी के तत्वावधान में इस महीने की 27 और 29 तारीख को रेड्डी सिंह गर्जना के नाम से 2 तिथियों पर 2 समूहों में बैठकें आयोजित करने को गलत ठहराया. उन्होंने चेतावनी दी कि अगर ऐसा हुआ तो महिला संघ इसे रोकने के लिए कदम उठाएगी. रेड्डी गर्जना सिंह गर्जना अनियोकलु రెడ్డి గర్జన అని ఒకరు, 27వ తారీఖు అని ఒకరు, 29వ తారీఖు అని ఒకరు, ఈ మధ్యలో 28 అని ఒకరు, ఎవరి ఇష్టం వచ్చినట్టు వాళ్ళు సమావేశాలు ఏర్పాటు చేసుకుంటున్నారు. దాన్ని మేము తీవ్రంగా అసోసియేషన్ నుంచి అందరం ముక్త కంఠంతో దాన్ని ఖండించడం జరిగింది. చర్చలకు కూడా కూర్చోవడం జరిగింది, చర్చలకు కూడా మాట్లాడడం జరిగింది, వాళ్ళని ఒప్పించే ప్రయత్నం జరిగింది. కానీ వాళ్ళు ఒప్పుకునే పరిస్థితి లేదు. కాబట్టి మేము తీవ్రంగా దీన్ని ఖండిస్తూ 29 సభ కావచ్చు, 27 సభ కావచ్చు, 26 సభ ఏదైనా సరే, సభ ఎక్కడ జరిగినా సరే, మేము ఉమెన్ అసోసియేషన్ నుంచి, రెడ్డి ఉమెన్ అసోసియేషన్ నుంచి ప్రతి ఒక్కరం దాన్ని ఎదుర్కొని అంటే తీవ్రంగా మేము దాన్ని ఖండిస్తూ అక్కడ నిరసన తెలియజేస్తాం. ఏదైతే సభ జరుగుతుందో సభ దగ్గర కూర్చొని మేము ఒక టెంట్ ఏర్పాటు చేసుకొని అక్కడ నిరసన అనేది మేము వ్యక్తం చేస్తాం, నిరసన వ్యక్తం చేస్తాం. దానికి తెలంగాణ రాష్ట్ర వ్యాప్తంగా ఉన్న యూత్,
అన్నలు ఎవరైతే ఉన్నారో అందరూ కూడా కలిసి వస్తారు అని మాతో చాలామంది సపోర్ట్ చేయడం జరిగింది. కలిసి వస్తారు అందరు, అన్నలు కూడా అందరూ కలిసి వస్తారు, యూత్ కూడా అందరూ కలిసి వస్తారు. ఎందుకంటే ఇది ఒక జాతి సమస్య. ఇప్పుడు ఎవరో వర్గాలలాగా విడిపోయి ఒక సమస్యని ఎలా అంటే జటిలం చేసేశారు. చాలామంది కన్ఫ్యూజన్లో ఉన్నారు, దానివల్ల సభలు ఫెయిల్ అవుతాయి. ఆ ఫెయిల్ అయిన సభలను తీసుకుపోయి మీరు గవర్నమెంట్ కావచ్చు, సొసైటీకి కావచ్చు, ఏమని చూపిస్తారు వాళ్ళు అంటే ఇక రెడ్డి లేబర్ లేరు, అంత ఎవరు ఇష్టంగా లేరు కాబట్టి ఇవ్వాల్సిన అవసరం లేదు కార్పొరేషన్ అనే మెసేజ్ని మనం పాస్ చేస్తున్నట్ట సొసైటీకి. నేను గీతారెడ్డి నందికొండ, రెడ్డి ఉమెన్ అసోసియేషన్ జనరల్ సెక్రటరీని. ఈరోజు ఇక్కడికి విచ్చేసిన ప్రెస్ మీట్కి విలువగానే ఇచ్చేసిన మీడియా మిత్రులందరికీ ధన్యవాదం తెలియజేస్తున్నాను. ఈ మీడియా ప్రెస్ మీట్ పరంగా మేము కోరుకునేది ఒక్కటే, రెడ్డి సింహగర్జన లక్ష్యంగా మనం అందరం పోరాటం చేస్తున్నాం ఈరోజు. ఇది దేనికోసం అంటే మన రెడ్డిలలో ఉన్న పేద రెడ్ల కోసం, వారి అభ్యున్నతి కోసం, వారి పిల్లల కోసం, పిల్లల భవిష్యత్ తరాల కోసం మనం రెడ్డి కార్పొరేషన్ సాధించే దిశగా లక్ష్యం వేస్తూ రెడ్డి సింహగర్జన అనే సభను నిర్వహించుకుందామని అనుకున్నాం. ఇది ఇన్ని సంవత్సరాలుగా పోరాడినా కూడా ఏమీ కూడా సాధించలేకపోయాం. కానీ ఇప్పుడు రెండు వర్గాలుగా చీరి, రెడ్డిలలోనే రెండు వర్గాలుగా చీరి 27th ఒక సభ, 29th ఒక సభ అని అంటున్నారు. ఈ రెండు సభలు చేసే బదులు అందరూ మన పిల్లల భవిష్యత్తు, మనలో ఉన్న రెడ్ల కోసం, పేద రెడ్ల కోసం వారి భవిష్యత్తును దృష్టిలో పెట్టుకొని ఎవరి మనసులలో ఏమి ఉన్నా కూడా అందరూ పక్కన పెట్టి వారి కోసం, మన రెడ్డి కార్పొరేషన్ సాధించే లక్ష్యం కోసం అందరూ కూడా ఒకే సభ నిర్వహించాలని మా రెడ్డి ఉమెన్ అసోసియేషన్ నుంచి మేము కోరుకుంటున్నాం, వేడుకుంటున్నాం, హెచ్చరిస్తున్నాం కూడా. మేడ్చల్ జిల్లే కే కేసరా థానా క్షేత్ర కే రామ్పల్లి గావ్ మే సడక్ దుర్ఘటనా మే బైక్ సవార్ కి మౌత్ హో గయి. रामपल्ली के दायरा गांव में सर्विस रोड पर सड़क हादसे में संपत पिल्ले नाम का शख्स घायल हो गया. इलाज के लिए अस्पताल ले जाते समय संपत की मौत हो गई. मौके पर पहुंची पुलिस ने मामला दर्ज कर लिया. शाहीनाथगंज थाने के तहत बेगम बाजार में हुई हेट किलिंग को लेकर परिजनों ने शांति कैंडल लाइट रैली निकाली. मृतक नीरज के घर से शांति रैली निकाली गई. पीड़ितों के परिवारों ने सरकार से फास्ट ट्रैक कोर्ट के जरिए आरोपियों को सजा दिलाने की अपील की है. राजस्थान, बिहार और महाराष्ट्र में मारवाड़ी समाज ने उनके समर्थन में रैली की और उनके साथ एकजुटता का व्यक्त किया है. रैली में नीरज की पत्नी संजना और परिवार के सदस्य शामिल है. तेलंगाना यंग लीडर्स के प्रदेश अध्यक्ष टीजे जयंत ने कहा कि 2 जून को तेलंगाना के शहीदों की याद में एक रैली निकाली जाएगी. वे सोमाजीगुड़ा प्रेस क्लब में इस बात की जानकारी दी. जयंत ने कहा कि तेलंगाना स्थापना दिवस के संदर्भ में रैलीगंज पार्क शहीदों के स्तूप से लुम्बिनी पार्क में नवनिर्मित तेलंगाना शहीदों के स्तूप तक निकाली जाएगी. तेलंगाना के युवा नेता राज्य में युवा आयोग के गठन के लिए संघर्ष कर रहे हैं. మరి భారతదేశానికి స్వాతంత్రం రావాలని
పోరాటం చేసినటువంటి ఎంతో మంది గొప్ప గొప్ప అమరవీరులు ఉద్యమం చేసినటువంటి వాళ్ళందరికీ కూడా స్టాచ్యూ కానీ వాళ్ళకు రకరకాల పేరు వచ్చింది. అదేవిధంగా ఆంధ్రప్రదేశ్ అవతరించాలని రానున్న కాలంలో వాళ్ళ ఆశయ సాధన కోసం యువత ముందడుగు వేయాలని చెప్పి తెలంగాణ ఎంజినీయర్స్ ఒక కార్యక్రమాన్ని నిర్వహించడం జరుగుతుంది. అదేవిధంగా ఒక లాంగ్ ఒక గుర్తు పెట్టుకోవడం జరిగింది తెలంగాణ ఇంజనీర్స్ ఆధ్వర్యంలో. ఒకటి ఏదైతే తెలంగాణ ఇంజనీర్స్ యువతకు రాజకీయాల్లో 50% అవకాశాలు కల్పించాలి, ప్రతి రాజకీయ పార్టీ యొక్క యువతకు రాజకీయ అవకాశం కల్పించడం జరిగింది ముఖ్యమైన డిమాండ్గా మేము ముందుకెళ్తున్నాము. ఏదైతే యువతకు ఈరోజు యూత్ కమిషన్ అనే ఒక డిమాండ్ కూడా మేము ముందుకు తీసుకువెళ్ళడం జరుగుతుంది. అన్ని రాజకీయ పార్టీలు అన్ని రాజకీయ పార్టీ నాయకులు కలిసి యూత్ కమిషన్ని డిమాండ్ తీసుకెళ్లే విధంగా ఈ యొక్క కార్యక్రమాన్ని మేము ముందుకు తీసుకెళ్ళడం జరుగుతుంది. ముఖ్యంగా తెలంగాణలో ఉన్న యువతకు వివిధ యువజన సంఘాలకు అలాగే పార్టీలో ఉన్న యువజన సంఘాలకు విద్యార్థి సంఘాలకు చూస్తున్నాం. ఏదైతే అమ్మను జ్ఞాపకం చేసుకునే వారి ఆశ. प्रधानमंत्री नरेंद्र मोदी ने कहा कि भारत और जापान स्वाभाविक रूप से भागीदार है। जापान की 2 दिवसीय यात्रा के हिस्से के रूप में विभिन्न कंपनियों ने प्रतिनिधियों से मुलाकात की। मोदी ने कहा कि प्रधानमंत्री ने भारतीय मूल के लोगों से मुलाकात की और कहा कि भारत निवेश के लिए एक अच्छी जगह है। प्रधानमंत्री नरेंद्र मोदी आज क्वाड समिट में अमेरिकी राष्ट्रपति बाइडेन और कई अन्य गणमान्य व्यक्तियों से मुलाकात करेंगे। जापान पहुंचकर प्रधानमंत्री मोदी का भारतीय मूल के लोगों से गर्मजोशी से स्वागत किया गया। इसी तरह मोदी ने एक बच्ची द्वारा खींची गई उनकी तस्वीर पर ऑटोग्राफ दिया और बच्चों को खुश किया। जापान नेचुरल पार्टनर है भारत की विकास यात्रा में। जापान की महत्वपूर्ण भूमिका रही है। जापान से हमारा रिश्ता आत्मीयता का है, अध्यात्म का है, सहयोग का है, अपनेपन का है, हमारा सामर्थ्य का है, सम्मान का है। जापान से हमारा रिश्ता बुद्ध का है। आज की दुनिया को भगवान बुद्ध बताए रास्ते पर चलने की शायद पहले से ज्यादा जरूरत है। वो हिंसा हो, आतंकवाद हो, क्लाइमेट चेंज हो, इन सब से मानवता को बचाने का यही